ดาโอกาดาโอกาดาขายาเกวสีเกมโนเกนดีอุดะปรายคเดงปาเบงริงเวอตาริโซนามิริเรมบิกองกรองกองมุงมังกลาพระบาสิคราจุงหาพระรดนาตรารดนาตังการดนาดีอุดรดนามรตุงบาสราตมาดุโรติลิอเมรลาสุมุรุยชิโกปูโซปูมโยเมโจแกนโดวายชัมบราแกนโดราโดกาวมุกโดแกนศิรนาดุกราตเบโรรุอาดุสิอาดุลเดมไรโดดานะตีลาศิรนาเกนัตโกวิบัตนาญันติมาญันโตเจสุปุริณิบังโอมยามาปุราวาลุอิชังบรยิบไคเวปตัตตาปุพพานะตมยังกายเณนทุสริตังสรันติวาสายะทุสริตังสรันติมนัตตาทุสริตังสรันติตุปปปันโนภิกขเวเตตันตัตตานังภิกขเวสันโตยีตัตตากเณตัตโตอะโตติปปปันนะตมยังมะเนปัญฉิณัยกายเณกายะดวาระเพนทุสริตังกังโตทุสริกังโกสันติปรุโลจินทุงกะกุงอิวาสายะวสีดวาระเพนทุสริตังกังโตทุสริกังโกสันติปรุโสจินทุงกะกุงอิมนัตตามโนดวาระเพนทุสริตังกังโตทุสริกังโกสันติกันสีตุยโตจินทุงกะกุงอิภิกขุวิรหันโตเตตันตัตตานันโทโตมะเนปัญฉิงคามากายกังวจีกังมโนกังก้องมุชิกาเวกุณโตตัตโตอะโดอาตุปุพพานโนก้องโตมังคลาชีโตปะเนปัญฉิงติโหติมะล้วยบงติภิกขะบาเวอิอีโดลิยพระมณสวาติอังคุตระนิเกติกะนิบัตตุปุพพานาตุตตะเนหอดอมุขะติยะตัยยะคุโลมะเนปัญฉิงคากาลานัยกายกังวจีกังมโนกังก้องมุชิกาเวกุณโตသင်္တကာတကမပေါင်းသူတော်ကောင်းတို့အားမိမိတို့ကောင်းမွန်ကံအားလျောစွာကောင်းကျိုးချမ်းသာဟုဆိုအပ်ပါတော်အသက်ရေခရင်ဆင်လာခရင်စရှိတော်လောကီကျက်တဲ့မင်္ဂလာဖလားဖလားတို့သည်ဘဝဆက်တိုင်းခန္ဓာဆက်တိုင်းဖိတ်ရှိနိုင်ကဂုံပြီဝေသောမိမိတို့ကံအားလျောစွာဖိတ်ရှိရရှိလေပြီတော်ဘဝခန္ဓာလောကီအမရဥ္စာကတနာတို့၌ตุยวิคริงกฎิตาไม่มองแค่มุสิตาตนามานาเดชีโดเพนหัวมุขันนิอาเทนดีหูโดไอโซปานาโดมิชิมราวกาเซมุงเวมมริโดอนิสาเซงิโดดุขะอโลมะปาใกล้มราโดอนัตตะบาตะกาหุอภันภันอัฏฐทวิปัตตนาญาณเพนเซงเพนตุงตะนิงละปิเลยังအလုံးစုံသောလောကီရတနာတို့ထက်သာလွန်လှစွာသောလောကုတ္တရာဓမ္မရတနာအစိမ့်ကြီးဖိတ်သောနိဗ္ဗာန်ရတနာတက်ကိုမပင်မပန်းချမ်းသာလွယ်ကူသောအကျံပฏิပတာဖက်ရနိုင်ကောင်းနိုင်လွယ်ကားသည်ဖိတ်သစေကုန်သတည်းนาฬิเวลောက်กถิณอนุโมทนานาไกผู้สินนาฬิทอบิสินนาฬิควยลောက်กวยปริผู้เตนนี่ระไข่ไนตะท่องตงกาชิษีตะคุตัสสมุลาสันโกเรไสตเณรอาจิตโตกุมณีสิวิมลธรรมนาตะไดลิจองไดธรรมริตาไนเจ้ามุมาอุซีอุซองพี่ส่งแว่นนี่ก็ดี
ตาสขันไพมราเวตาตะกะมะมะอุสีบีกั้นตังกามะโกเวรรอกะทิงมะกะริกั้นตังกามะโกกะทิงไก่ฉันบาเอโลลวนคะริตะสิနေပေါင်းတဆေကျော်ကပဲရှောက်ထားလို့ရခါကပဲကောင်းကတန်ခါကိုပြန်ထွန်းလို့လို့ဆိုသာသနာအတွက်ကုသိုလ်စိတ်ကြီးဆိုပြီးဘုန်းကြီးများနဲ့နှိမ့်နိုင်ပြီးအလုံးလုံးလာဆိုတာဒေရှင်တဆေခွန်ကရင်မောက်ဂင်္ဂထိန်ဖြစ်ပါရဲ့ဂင်္ဂထိန်ဆိုတာကဂိုင်းမှာရှိတယ်ဘုန်းကြီးတို့များမောင်နှမပါရနာဂိုင်းမှာဂိုင်းဝင်တန်ခါ30နဲ့ခပ်ကျုံလောက်ရှိပါအာမ25ကျောင်းမေဖောင်ပြီးရလို့လို့ဆို30ခေါကျောင်းတည်ကလေးဘုန်းကြီးများအရင်ကမပန့်နဲ့အရင်က30လောက်ပန့်ခါတယ်တော်တော်လေးဘုန်းကြီးများရကိစ္စတည်ရလောက်သိဆောင်ဝဲမပြီးနဲ့အမတန်မြောက်လွန်းလို့လေပထမစာခါတော့ပိုင်းလောက်ခခိုက်တယ်နောက်တော့တကားစကားနှီးနိုင်တိုင်ပန်ပြီးကေ25ပါလောက်နိုင်ဆိုင်ကတိမရရဲ့ကြောင့်တိကိုကန့်နေအောင်ဆိုပြီးစီမံလို့လာဆိုတာ38ဂရင်းမောက်ရှိလာပါပြီ။သာသနာနဲ့ကြုံလို့ဘုန်းကြီးများကတိသင်္ကန်းကိုကာရရဲလို့ဆိုကလေးမမှားပါ။ညံထဲမှာကတိသင်္ကန်းကိုအလှခံပိတ်တဲ့တန်ဃာများကမြတ်စွာဘုရားတရားတော်ကိုတရောတတိတလေးသာလိုင်းနာကျင်းသုံးပြီးနေလို့အခုလုံလရှင်နဲ့ပြီးပန်အောင်ပြုတ်ခင်ကထင်ခန်းထိုက်အောင်နေထိုင်လို့ကထင်သင်္ကန်းကိုလက်ခံခွင့်အားလာပါလေကထင်ခန်းထိုက်အောင်နေထိုင်ရေးဆိုစွာပထမဝါဆိုရတဲ့ပုရိမဝါသာလူစီပြုတ်ခဲ့တယ်ကနော်ပုရိမဝါသာအဖိုက်ကိုဝါမပေါက်အောင်မပြတ်အောင်မချူအောင်ဝါတန်းသုံးလပတ်လုံးဝါဆိုခအတွင်းနဲ့ကထင်ခန့်ခန့်ကထိတ်လာပြီဝါချူပိုင်းဝါချူလပန်ကလေးကထင်ခန့်လို့မရပါကထင်လက်ခံလို့မရပါ။အဲဝါပလိုက်လပီဆိုကလေးလက်ခံလို့မရပါဝါကနှစ်မျိုးရှိတယ်ပုရိမဝါပိသိမဝါလို့ပုရိမဝါဆိုစွာကဝါဆိုလားဆုတ်တဲ့နေစဝါဆိုရတယ်ပိသိမဝါဆိုစွာကဝါခွန်လားဆုံးတဲ့နိစဝါဆိုရတယ်။ယင်းဝါဆိုရင်နှစ်ပတ်စလုံးဟာဝိနည်းသိက္ခာကိုအယုတ်အလွန်မရှိအပိုးအလိုမရှိကျင်းခံရပုဂ္ဂိုလ်ကြီးပဲသို့တော်ပုရိမဝါသတာလည်းကထင်ခန့်ခန့်ကထိုက်လို့ဒီနေ့ကထင်ခန့်ထိုက်တဲ့တန်ဃာမြတ်ကိုလူသန့်ခွင့်အားဆိုတာထူးကြီးတဲ့အလှလို့ပဲဆိုရပါလိမ့်မယ်။ယင်းကထုကြရအလှူနဲ့ပတ်သက်ပြီးကထင်အကျိုးရှိသည်ကထင်အာနိသန္တရှိသည်ကိုအခုဘုန်းရောတရားဓမ္မများနေရာတိုင်းမှာလို့လို့ကထင်အကျိုးတိကိုကြားအတ္တကတိနန္နံဝဘဂဝေပိဉ္စကပိတန္တိလို့အကျိုး၅ပါအကျိုး၅ပါကားစွာတိကိုလူတိုင်းလူတိုင်းကြားနေရဘုန်းကနာရီဝဲအလွန်ဆုံးမင်းလေးစီပေါ့ရလောက်အတွက်မှာဟိုးဖို့ဖဲလို့သို့ကထင်အကျိုးတိကိုစီကာပိုက်ကုန်မဟုတ်ပါရဲ့ဘုန်းကြီးလော်ရင်ရှိပြီပြုတ်ကထင်လူရေဆိုစွာစေတနာနဲ့လူရေဆိုစွာတို့အလုံးတည်ပြီးသားစေတနာကစေတနာ3မျိုးရှိပုပ္ပစေတနာ2မျိုးမုံဇစေတနာ2မျိုးအပရစေတနာ2မျိုးဂံကံတိနဲ့ပတ်တယ်လို့မေးပေါက်တဲ့လူတိကိုဘုန်းကြီးများဝါတွန်းကာလကပဲအဲဝါပဲမတွက်တင်တယ်ညခါကပဲသူဘေသိသူဘေသိသူဘေဝါသူများကထင်မေးပေါက်ပါလေဆိုပြီးဒီပိုင်းစီစဉ်နေလောက်ကပဲညခါကပဲကထင်တန်ကန်းသူပေါ်လို့ဝတ္ထုတိစုခဲ့တယ်ဝတ္ထုတိကိုစုရအရှင်ကစလို့ပုပ္ပစေတနာလို့ခေါ်ပါတယ်။ယခါမဲ့ပုပ္ပစေတနာကထင်ကပ်ဖို့လူတိမှာပုပ္ပစေတနာဖိတ်နေတယ်။ယင်းပုပ္ပစေတနာဖိတ်ပြီးကဒီနေ့အိမ်မံကထင်နာစီဝရံတန်ဂတဒေမအိမိနာစီဝရေနာကထင်နာအထထာလို့ဆိုလို့လူလိုက်ဒီခါ
ดีเสดนาโกมุงซาเสดนาโลกขอเลยอังกุตระหอบรีนุโมทนาหอบรีเกี่ยมชาวิโลตาดุขอบรีนับไปมาอัตวะโพไดอัตวะโพไดโองาตะทองตงกาเสสิตะคุตะจอมุลาบรีโจโกเรนิมาตะเสขวนะกลิงมาวกังกะเทงโกวันมาวันตากะคาเรโลอัตวะโพไดอัตวะโพไดพริติเสดนาโกจักเกอปะระเสดนาโลขอโฮติคานีที่สูงโบเลยกระทิงกายสวาโกตัวบุพโภสกุลยานเลยป้าเสด็จนาเลยนะยาเสด็จนาตรงดายาเสด็จนาตรงดามาอากูรู้เสด็จนาฮะอธิกาจารย์ลูกปีบีเป็นเป็นนั่นเลยเชื่อมาเลยนะปองบาเสด็จนามงจ้าเสด็จนาป้าเสด็จนายามาอธิกาจาเรเสรณาจาเสรณาลีโลมิงเกจาเป็นโปรแกรมมงจาเสรณาสานะโปรแกรมเลยลูเสขาปริติเสรณาเอเสรณามาปัญญาตวยตะกิในบันลันปอโหนะปัญญามาตวยตะกิในบันลันเปี่ยวหลอโหตะบันเข้าทับโปรแกรมเนาะเอเสรณามาปัญญาตวยเกนิพพานลันปอลาปัญญาไม่ตวยได้สุเกนิพพานลันเปี่ยวละนิพพานลันเปี่ยวติสุสาโกอมยสกาเนน่อเลอองปรุเกบวะลันปอลาบวะปองบวะขันธาบองมรัมญะสวามาลุสิสิงตินัสสิสิงติปรมาสิสิงติกาโพด้วยเทศตังกะอโจบีละโพนิพพานลันโดเปี่ยวละโพน้อยังกะนิพพานราชเกตุติอเนเนจาคามงซาเสดนามาจาตวยราโหตุปัญญาตวยราโหนะโหอนิกัสสงสาตุสิเรมโกสารโภคีสุสาเลมโกสารโภคีโปรเกสกะโกอยู่บิโปรบาเรอลุมตะทุกขะทะยาจาปลุเลยอลุสุสวาเสดนาปลุสวาเวมัตไตสุสวาก็มัตไตสุเวสก็น่าเลยเปล่ามัตไตสุสวาหาญาณปาลุล่ะมาปาลุล่ะญาณมาปาสวาก็มัตไตลุก็เนี่ยญาณมาปาสวาหาประจงสวาลิลุสุเกอุพงพอปลุนะญาณมาปาสวาหาประจงสวาลิสุเอกุตโตกองมุกังโกตเวโดเอบวะมาตีเกลิอยู่ละบ่โหนาวๆบวะติมาเสสิงชีติหาอ๋อเยปันไส้ชีชีไก่ติมนะยันไส้ก็ญาณมาปาเรไส้โลขอกุตโตรกุตโตเนาะตตญาณปาล่ะญาณมาปาဆိုญาณสุสวาก็ซาตานต้องถ่ามนะญาณมาปาဆိုว่าประจงสวาเล่ไปဆိုญาณมาปาสุสวาเอกุตโตก็นอกบ่อยู่รอพ่อครับตะเบ็ดတော့ตีเกนอกลูกก็ตีเอาเล่มะไล่เยปันอคันกาชีตีเนต้วยมนะโลเล่โปรเกโกกะตุกะเลตุยลีตุยนับว่าอยู่แล้วพวกกานับว่าอยู่แล้วพวกกูกูตัวกูอยู่แล้วพวกลูกยังไปอยู่แล้วกี่ยังไปใส่ทามโยกยังมาปารีใส่ทับยังไปโซนนั่นเลยพวกมันรวยละนั่นเลยพวกรวยเลยนะยังกูยังพวกยังมาปารีสุกี่กูตัวกูตัวเบดูสุสามังอาปาลีมันนะยังเช่นกูกิเลสตาไว้ลูกยังกิเลสนับว่าสุสาวิบากว่ายังหากอเลมาชีริกุตโตหาและชิขันดามากิเลตาวะโกเลมีนิเรนาวลาโภลูโจนายโจบรามาโจโลกวิบากวะโกเลมีนิเรอลอยลาวันคุมีนิลาเอ้ยังงี้ในบ้านเจ้าลาสุสาญาณมาปาริกุตโตสานะโปรเกญาณะวิปโยกุตโตโลกตถาคตเนี่ยญาณบาเรโลกก็สาสิปิสิโกดิผายโพผัดได้ดิน้อลีได้ดิญาณลีอะตันตันชีเรคุณญาณพุทธาโกลีอะตันตันน้อลีได้โลญาณมนภาเอบวามาเอกุตโตอยู่โลกเนี่ยนอกบวามาลุสิสินัสสิสินก็สอติโกญาณโลกก็หมอบาล่ะสอยันญาณก็ดอวัดกล้วยสิได้ติญาณหมอนะ
ว่าการลดเสียได้ทีนี้มั้งนั่นลิขิตละอีบ่าวอีกุตุดีนับบ่าวมาคงจะปีเรือลูกอาทิตย์บ่าวเนี่ยด้วยนี่มั้งนะบ่าวเนี่ยด้วยนี่กี่ว่าการลดเสียได้ตรงบ่าวสุสวาว่ากูกูสวาว่าสุสวาลีบ่าวกูสวานั่นเลยมั้งนะบ่าวสุสวาว่าเบว่าสุสวาลีบ่าวเบสานเนี่ยเป็นวิบากว่าดุขาติสาเบนะยังหากูกูกันน้ำมันเลยค่ะแต่พ่อมาเป่าเด็กค่ะเอกุตุยุลาโพสุสวาเดี๋ยวที่วัดก็มีนิริปุตโตซาตานปิตานเนปโรกิวัดานิติตาคุตโตวาวัดานิติตาคุตโตพงษ์ญาจันสาเทมาในบ้านมาราคุตโตละในบ้านมาราจากาพลีสุกิสิสิงอกฤษีราโพอนาติกามลวายโพนะอนาติสุสวาเซนิลาดุขาละยังหาที่อลูลุยะตานเนดุขากามลสวาโพอลูมตะดุขะไถละเอดุขะไถละดุขะไถติสุสังโฆกะปรุงคะเนนอมะลีขะปะจองไถเนสุเกดุขะไถติสุสวาโฆกะติริดุขะกะสวะนิริจะติริดุขะอัจจานะจะภิติดุขะงะริตะริสันปิฏาทุกขิขันธาမျိုးภิชวะโกดุขะโลติชวะโกยะเมหะโกปลุสวะมะหุปะขันธากะภิกิโอนาติภัยนิสวะโกดุขะโลโกကိုယ်ကမဉဏ်ဖွဉဏ်ကိုပေါောက်ောက်တည်ဖိတ်စေမပေါောက်တည်ဖိတ်စေလက်ရှိဘဝခန္ဓာမှာနာမဆန့်အောင်တွန်းနေရတယ်ခန္ဓာဖိတ်ကေတီရေခန္ဓာဖိတ်ကေတီရေဆိုစွာကောက်ပုကတော်နာခန္ဓာဖိတ်ကေတီရေညာကခင်စကားရင်နော်ဇာကုံးစီရေအဲခန္ဓာဖိတ်လို့တီရေခန္ဓာဖိတ်ကေတီရေအခင်စကားရှင်ပါဠိစကားနည်းပြောပြီးဇာတိပိစယဇာမရဏဘောနာခေဝဟာကနဲ့ပါဠိဝဟာကခွေးလေမဆောဘုရားပြောစကားကတော့တိုင်းပြီးမှန်နေဆိုပါဘူးညံကောင်ဒီခန္ဓာဖိတ်စွာကိုဒုက္ခလို့မမလင်စွာကအဝိဇ္ဇာခန္ဓာဖိတ်စွာကိုဒုက္ခလို့မမလင်ဒုက္ခလို့မမလင်ဆိုတဲ့စကားကိုငါတို့ကဘုံခလင်နော်မလီတာဒုက္ခမမလင်ဆိုကြပြဆုံးစွာလေးဒုက္ခမမလင်ဆိုကြစိစိန်လို့မလင်ပါလေလာဒီခါအတိတ်ပြီးချန်ကလေးလန့်လာရကဒုက္ခလို့မမလင်ခန္ဓာဖိတ်စွာကိုဒုက္ခလို့မမလင်ကြပြဆုံးမလင်လေးချက်မလင်ပြဆာစိစိန်လို့မလင်ပါလေကုသိုလ်ကံကလုံးလူစိစိန်ကလို့မလင်ကုသိုလ်ကံကလုံးနတ်စိစိန်ကလို့မလင်ပါလေကုသိုလ်ကံကလုံးဗြဟ္မာစိစိန်ကလို့မလင်ပါလေယပန်ကမလင်လို့မရှိလားမွေးရင်လာကပဲ25နှစ်တိုင်တိုင်မလင်လာစွာပဲအသက်90တိုင်တိုင်မလင်လာစွာပဲအသက်80စိတ်စီတိုင်တိုင်ဝါသီရေတိမလင်လာစွာပဲယံအမလင်ကိုညံလို့ဆိုတော်လေးဒုက္ခကလွန်ကြီးစေတတ်တယ်ညံမဟုတ်ပါလားစာတန်နဲ့ပုဂ္ဂိုလ်ကမ္မတက္ကတညံလို့ခေါ်တယ်နော်အဲမလင်မလက်တည်ညံမဟုတ်လားအောက်တန်းကြရင်ညံလို့ခေါ်တယ်ဘဂသာသနာနဲ့ကုံရေခမလဲမလက်တင်ညာဆိုစွာကအတီလို့မလဲမမလဲမလက်တင်ညာကမဟာပညာလို့ခေါ်တယ်မြတ်စွာဘုရားစကားနဲ့ဆိုကလေးမဟာပညာလို့ခေါ်မလိုက်တော့ညာမလိုက်တော့ညာဆိုတာဇာလေးအတီကိုမလဲခင်ညာဟာမလိုက်တင်ညာဝေးလားနောက်လေးရနော်နောက်မလိုက်တင်ညာတခုကအတီမရှိစွာကိုမလဲစွာကိုလေးမလိုက်တင်ညာလားဒီကိုကဧကုသောကောင်းမှုကံကိုနောက်ဘဝနောက်ခန္ဓာမှာစိတ်စဉ်ဆံဖို့ယူလို့ဆိုပြီးနောက်လေကလေးဘောမလက်တင်ညာပါလောက်မပါလားအဲပျောက်လိုက်ရရကိုနိဗ္ဗာန်ပျောက်တည်ကုသုံမျိုးဘောနာနောက်ကိုမောဂောစာတို့ခရီးကအလှမတတ်ဒုက္ခထက်ဇာလောက်ထိုက်ဖို့လို့ဆိုတာပြလို့လုံးမဆုံးပြလို့လုံးမဆုံးသာဘဲလို့လေးဆိုကြစေတနာမှာပညာမတွေးလို့လာနော်ငေါကတော့အလှစေတနာကုန်းလို့တော့လူသက်စွာပဲအတိတ်ဘဝပေါင်းမမစွာမလေးလူပခရာပညာမတွေးလို့ငေါကဝန္နာတိကမလွတ်ဖိနေဟိုးမမလင်ရာတင်မမလင်ရာရေမတိနိုင်ရေအတိတ်ဘဝကိုတော့ထားပါပြီအခုပိစုံပံမှာအမွေမွေးလေးလာကပဲ25နှစ်တိုင်တိုင်ကောင်းမှုမလောက်ခါလားရန်ခါစိတ်ထရှိကြပြလားဇာစိတ်ထနဲ့လုတ်ပြီနတ်ဘွားတွေဒီပိုင်းမဟုတ်လားအသက်90စေတဲ့လောက်ခကုသိုလ်လေးဇာတွေအသက်80စေတဲ့လောက်ခကုသိုလ်လေး
เออนับว่าด้วยสุกีนับว่าก็ลูเซนเสียชีชีบินิมได้นับว่าก็ลูเซนเสียชีกูสานเนบุกจันนาลูกนับว่าก็วิปากะจุยเนาะกันก็กันมาจันนาอุปาดังกันสาติตระเส้นสานเนบุกเลยยังนั่งเล็กเล็บละยังหาดีพระโหโลในบางโอพระโหโลในบางโอมาราสวาลากุมติลุมาราสวาลาเอกุมติพระก็เดินลันลากิตีเนียกันเนี่ยยังหากูกูถ้าสานเนบุกก็น้ำเลยนั่นรู้เลยเอกูใช้เทียมมาเนี่ยกูคลีดกูใช้เทียมมางานเด็กกูต้องนับว่าอยู่ละโหนะนับว่าอยู่ละโหเจ้าพ่อโชคีนับว่าก็ยุลาเรใส่หาเตยส่วนนี่เรใส่ละจารมาโอจากโอเตยส่วนเจตติลิส่วนในบางโอมัดดีลังโอเตยส่วนเจระดิยันตัวนั้นนับว่าก็ยุลาบาสุเอใส่กูเปล่าอ๋อเชิดตัวกงตีกะกูไปตาจันนาเนี่ยกรงเรียกหาตะขาดียันเตยส่วนตัวที่กูเปล่าอ๋อตัวต้องการเลยจะต้องการเลี้ยงสุขแต่ถ้าก้าวไปด่าทุกข์โตโมสันนัทายาดิอิสกัสินะต้องเปลี่ยนนะแต่ถ้าก้าวไปด่าทุกข์โตแต่ถ้าก้าวไปทุกข์มาแต่ถ้าก้าวไปทุกข์สุสวาแต่ถ้าก้าสุริสกัสหาอัติบวานะไปสุขันบวะขันธาเสสวาโกแต่ถ้าขวายติลุยวาเลยนะไปสอบบ้านบัวกาลีนับบัวก็เสพโลกุเสกุธาไม่ได้ยังก็จะก็เอตันตากาก็เห็นแต่เนี่ยไปสอบบ้านดูเสียไปสอบบ้านเนี่ยนาเกิดดูเสียนี่เช่นในบ้านเสียละโอนาดีเสียละโอนาดีเสียดีสุกีสาบรูปรู้สวาน่ะโอนาดีสวาก็สาบรูกูว่าบอกกูลงมาสิบรูกีกูดูกูติ้งบังน้ำเนื้อสวากงจ้าขันโลกบริมาตีเรศวากุเปียรักเกน่าเล็กเลยบ่เนี่ยเช่นที่กุฎโอมะกงโลละกุญญามะกงโลละเอ้ยเนี่ยเช่นกูอลูมาตาอัลลูมาตาสุสานยามสิสวากุสวาเฟดูข้าได้สุสานอนาติกาสวาเฟน่ะเอกตีเลยทำไงอัลลูเบดะดูข้าลวดมุกสาธุสกาเบดะอัลลูเบดะดอกขาลว่าอัลลูเบระดีสออากูอัลลูมนาดีนะกทินาสิวันตังไงตาเดมาลุงไทยกทินตังงานคุยจ้าพ่อลุงลีนับว่าด้วยละหมอบว่าพระจ้าด้วยตันดาราวัยดาดอกขาโตโมสนาทายาตันดาราวัยมาลอยพูดด้วยบ้านะนับว่าด้วยป่ายละสุดอมันยัยการมาสุดโอมันกันตันดาราวัดดาดูข้าโตตันดาราวัดดูข้ามาโมสันนัทายาล้อมมาพูดด้วยเส้นจากเรื่องสุดโอมันละสุดโอมันละยาสุดมันกินในบางการละสุดมันนู้นในบางการเว้สุดมันสวากกันกันยันสิมาในบางการนะยันสุดสวากปะจามาโปละสิมาโปละเออยังสิมาโปสัยมาพอตัวนี้สัยมายังสิปูพูดเลยจานยันลีลมิงกีตันตาราวัยทุกข์ก็ตีริยังสิปูพูดเลยตันตาราวัยทุกข์ก็ตีริยังปูพูดเลยตันตาราวัยทุกข์สุดสัตว์จานลีกูเกเลสิขันดากันนี่สัตว์วัยทุกข์ไปขบว่ากันนี่ลูกอีบัวเสธทำไงอีบัวกันนี่ลูกนับบัวเสพโอสุกิมาเสกันเลสิบัวขันดากูกูวัดดูข้าลอติบุลเลสิบัวขันดาฮะบจงวัดดูข้าลีลมิงเกสานะเอ็นนัลิกเรบเลสิขันดากูงั้นก็ลูจูลอยเป็นตีนิมนะนักการเล่นนักจูลอติเกบรามาลีบรามาจูติเกงั้นก็เทรชันไปด่าทุกเกกาเลงั้นก็จูเทรชันจูไปด่าจูทุกเกลูจีจูลอติทำไงยังจูโกอารมณ์สิงไลจูตะไหเป็นรู้เลยอโจโกวิปากาโลกเฮปาลีเนจาโฮเออโจยังโจมากุตหาที่เทพเลยพี่เ
ลูโจนายโจปรามาโจงกิโจตริสันโจไปตาโจองเซเลพิวิปากะนะวิปากะวิปากะหะทุกขะติสสาวาวิปากะวะวิปากะทุกขะติสสานะบรมวิปากะโกไวละวิปากะวะตะวิปากะโกอโจโกซะควะเรไวโลกโกวะตะโซซะโกโตสิสิสังโฆอะเปนโลสังดะไลวะโกวะโกปาซาวไตโลรุยลาตะตะลินเสไตโลรุยลายมิมาอภิมันละโพยยินวะโกตาวันบุไตโลรุยลาตะตะลินเสไตโลรุยลายะหะโกโกกะมะเลนเลมะเลนดะนะยินนะโอ้ยสาตะติลุติกะโกรุยปะวิกะสะกะยะมะล้นมะแทนบะเกวาก็ปาตัลโลกรีวากาตกาธรรมะญาอธิปิติปิตาปรบละวันนี่สวคุสรเวตาวันบุตัลโลกรีวากาตัวอวัยสาโตจิ้นวัตติโกปลุสรเวอกลั่นออพลเนาะยันวัตติกะทุกิสินโตตาตะเนชัยตันเนกิสาตาตะเนชัยตันเนกรีวาหาวัตโลโตไผ่พุตัยะจาโคเลยะบันติพุมะโลตาตะเลนเชนเนตะเลโตวัยลุเกทะยาโซเลโซทะยาตันตากะวัตตะทุกขะโตมาวัตตะทุกขะโกรีคะตาตะเลนเชนนลุเนกะยานะเดหะสาโคเลโซเกอกุชินลุซิสินกะเนซวาหาปะทะมะอกริมะหุตะโลนาวซุงอกริเลมะหุปาญาณะกริมะรีโลมะระเกอกรินนะรีโลมะระเกอกรินกะเนซวาအခုလက်ရှိခံတာကနေဆိုနာကိုကိုနန်းလေးလေးစာတက်ဆော်ပေးစာတက်ဆော်ပေးဒါဇာနကိမလောက်အဲမမပြောတယ်အခင်းကိမဝေးလိုက်ကဲဒီကအခင်းကိမလောက်ကနေပြီးကြီးဒီနေ့လုံးတည်ကုသိုလ်ကောင်းမှုကံကောင်းနှောင်ဘဝခန္ဓာမှာလူစေစဉ်အခင်းကိမကဘာလို့ဤနိုင်စေစဉ်အခင်းကိမကဘာလို့ဤဗြဟ္မာစေစဉ်ကဘာအခင်းကိမကဘာလို့ဤလို့ရင်စိတ်ကူးစီကခဲကိုခေပြီးကမျိုးလို့ထွက်မလာလောက်ဘူးအဲဒီမှာမျိုးပြီးထွက်လောက်လာရာဒါကဩဒီလူတိဟာဝါကိုလေးဆိုဖို့တတ်တယ်မုံကြီးနော်ကကဆော်ကနာအခင်းကိမဆိုဆော်ကလေးအလူတိဆိုဖို့တတ်တယ်နော်လေးလေးစည်စင်ကိုအကရင်ရင်ကားပါလို့လို့ဆိုထားတယ်။သို့သောသဘောမပါဆိုဖို့တော့တန်နေ။ညံကောင်ဝိုက်တာလို့ခေါ်တယ်။တာတလင်းရှင်းနှလုံးနဲ့ဆက်လို့ဝတ်သည်။အသီးအကရင်ရင်အနာအကရင်ရင်အိုးအကရင်ရင်ကိုဝိုက်တာလို့ခေါ်ပါရဲ့။အပရာပရံပရိဝတ္တနာထေနာဝတ်တာ။နာဟုံးညာဟိုဟိုစာနဲ့ပုတ်ကလေးအပရာပရံပရိဝတ္တနာသင်္နာဝိုက်ထံဝိုက်ဝိုက်ဆိုဆိုဘုန်းကြီးမလေးနားမလေးလို့သူတို့စကားနားဆောင်ကြရမလားဇာခေါ်လေးကဝိုက်ဆက်ထပ်ပေါင်းထပ်ပန်စကားဒီအဆက်မပတ်ဖင်းနေဆိုဝိုက်လားဩဒီခါမှဘုန်းကြီးများကတွေးမိခိတ်ဆိုသဘောပေါက်လားငါအရင်ကလက်တီးခါရအခုလူစီဖို့နေအောင်နေနောင်တေလန်းကလောက်ကဇာကဖို့ညဟာဇာလေးဝိုက်ပေဘုန်းရအရင်ကတတိမုံကူမမလန်ခါဗောလေကုသိုလ်ကံကုန်စေခြင်းကလိုပေတိခါဟေဟိုဟေဘဂရိယသူတော်ကုန်တိစကနောက်ထောင်ကြိခါစေခြင်းကနေစွာကအပေါ်ရန်ဟာဘုန်းကြီးများခင်စကားနဲ့ပြုတ်ကအပေါ်ရန်တကားဖြူနေစွာကရသည်သိစ္ဆာလမင်္ဂလာလားအာမင်္ဂလာတိလို့တကားမကနိဗ္ဗာန်မကနာဇာတိယဟုတ်သိစ္စာတိယဟုတ်နာညနေမဆွာဖကသိစ္စာကိုမသိလို့ဟေးမင်းမဟုတ်ပါငါပါတန္တရာလေခါရာကဲယမေဆိုကေလက်ရှိခန္ဓာကနေဆိုတာပုံလေးများဟာဝိပါကဝိုက်ဆိုဆိုသိလိုက်ရမလိုက်အကရင်ကရင်အဖန်ဖန်ဖိတ်နေရမနာယဟာတိစေရီလာရှန်တာလာပါဠိနဲ့ဇာကိုပေါ့ဒုက္ခရင်းစဲဟာဟောက်ဟောက်ပါမလားလို့တန်ပြလာစကားလိုရဲ့လားအမှန်ကြီးရကောသိစ္စာထည့်လိုက်ဝိပါကဝဒုက္ခသိစ္စာနာဝိပါကဝဒုက္ခသိစ္စာ
ตีนี่เลยตีเนี่ยพี่นี่เลยขันธ์เนี่ยจะเช็คดิลุยนี่ละเตล่าละสาวตีละวิบากาวะดุขะเตสาวตีเนาะอย่างตัวเนี่ยเลสิบวะขันธ์มาอาจารย์เนี่ยเสงาในเราเนี่ยเลยตุลีสาวไอสาเตสาอาจารย์ก็เสียสิลูกอ่ะอาจารย์คนเนี่ยเสียเสียสิตัววิบากาวะดุขะเตสาวอะกูพงศ์เมียดีกันตาวัดดอกขาดโมสนาทายาปปิสัญญาสามีตามโมสนาทายาอิมังกตินาสิวันตังกตาเดมาอิมินาสิวันนักตินาอัจฉริยะโลเอ็มตันมามวยมลติกตินตังกันคู่กันเอดอกขาติสาโกดอกขาโลมติเลกีเดี๋ยวเอ็มตันมวยมลติกุตุกิเวเอ็มตันอภูตังกุตุตาตนาด้วยกุตุกิบิโลติเกยันติหาดุขะก็ตีเลยอสีลากุศลตีอสีลาในบางอาภละในบางอาเซนซาโลอาภุวัดตาดุขะเวนะยังวัดตาดุขะก็ปูรวนองตสิสิพรมเอกุศลโลกเดคาเนี่ยมเลยมาพาลานากรากาสิกาติสวาเนี่ยมเลยกาลีวัดตาดุขะนากรากาสักการ์ตินิสวากาเฮ้ยนี่กว่านับนี่กว่ามาวิญญาณเราตาลายนับพันตาเวรนาปฏิสัตมุปปกุนับผู้ลุติน่าเกรงเมเนมุกระเนมุนันเนมุสาเนมุลูกไก่เนมุกรันด้วยเนมุเด็กกที่ลูกเนมุฮะกูตัดเส้นนักคนนักหนึ่งขี้ได้อะกูโดมนาด่ากุศลละวัยละกุศลโลติเกสิสิงอาภวัยโลติเกในบังอาภกุศลโลติสวากากรรมตกระดานญาวัยโลติสวากาวิปัสสนาญากรรมตกระดานญากะแม่ญังโกเจซุปรุละวิปัสสนาญากะแม่ญังเจซุปรุละยะเปนโซโมกสาโรปสาเนไคไกญีสวาเวอลูเปดาอลูเปดาสุสวาจาญานเนปิยาโหวิปัสสนาญาอลูโลติโลปิยาโหละวัลโลติโลติยาโหยังวะหาอะลุงนะเลลွေอองปโรเมอกุลุโพลุงเนขันธาติอติมล้วยติขันธานะจามล้วยติอติมล้วยติขันธาเมสวาภะกะเอ็งกุฏโฑปัญสกะนิบะอัตวะเคยาตุฏฐันเทมามรณะตัญญาขอปันนะตะอิสัตตันตุปัฏฐิตาโหติอัตถะโทอลุเวปกโกอิอิสัตตันไส้มามรณะตัญญาโอง่าตีกิ้งจาเนมนะโลโซเอเอติอติตัญญาติตุปัฏฐิตาแลลั่นแท่นแท่นติ่นแหนนิติโหติภะอลุลุเตคะง่าตีด้วนกะลุ่งเนยะสวามนะโกเดติฉิเทปิละนะเดี๋ยวค่ะเสียสิ่งที่ที่จะไปแล้วรู้ว่าที่ที่ว่าเช่นอาวุธจะเปลี่ยนโลกเลยนะยังอาวุธจะเปลี่ยนบีสุกีเสียสิ่งลูชังกีตันหาว่าแต่นะเปลี่ยนเลยวิบัติหน้าญาณก็แม่ญาณก็แต่ขาดจิตสุปรุงเนปุ่งเลยนะจากจิตสุปรุงเนปแม่ญาณก็จิตสุปรุงเนปุ่งยังจำไม่สับกันตันยมยามาอดีนวานุบาดีโนตนานิโรสดีอะเปรโลมเรงเวโลเชนไซหาไคคเนสุเปียวทัลกาเฮนาลิกเลอะเปรโลมเรงอะเปรเมซาฮางาตีทวนจาเนซวาเวอะยังงาเลงาจาคายาเอกุโดลันเนเลลาเกนงเลตีทวนจาโพเวอะมยากากาลูซิจินนาซิจินปัมมาซิจินโลโปรเนเกติงาพะกะสกะนาถองเตคาตีทวนจาเนซวามนากุมัมเลนลายังเช่นวิญญาณนั่นเองยังเขาอิมหาพระมีมหาสุตันตากาวัดตาดูขาดูตันตากาวัดดูขามามุสนาทายาล้วนมาพูดด้วยสุขีซาตานปานิลโนแต่เรื่องตัวนี้อารมณ์มโหสารพระไปเรื่องนี้นี่ธรรมะที่เนเน่พูดกันนู่นเน่พูดอาบุสุขีตีด้วยบวกาล้วนพูดด้วยตีด้วยกาล้วนมาพูดด้วยรู้ลูกสาวบ้างยังไงพงศ์ตะคุชิมิงเกรม
สิ่งอาพอโลเห็นละตีด้วยกันลอยพอโลเห็นละเอ็นอะไรขายสิ่งอาคำคำคำตีด้วยกันละกิจยานะยังฮะตุบกับปีเรนนี่เลยเอ้ยังเราสาสกับแปลงด้วยพงศ์เมียกระทิงขันไทยองที่เจ้าตุ้มพ่อตากันดีสาดมยาเลยงั้นก็ว่าเลยกระทิงขันไทยเดี๋ยวปกโกโก้ตีองที่งั้นก็นั่นเลยพ่อตายเลยลูดาองที่นั่นเลยพ่อเลยตายเลยอัตีล้อองที่นั่นเลยพ่อทุ่มแต่พ่อไม่รู้ละเออก็มุ่งจะเสด็จนำมาเที่ยวอาตัวเบลล์ร้องฮะอัตีด้วยจานเนตันเนตีด้วยก็ลอยพ่อตัวลบบางให้สุกีโอ้ไม่รู้พลาดอะไรผู้ตกมุ่งการงานลุกเสียงนั้นเสียงติงกับพิมาสุนทรตัวบ้านในสุชาติจะเป็นลาเอ้ยเช่นตีลังอุ้มเปล่าละตีลังเปล่าสวัสดีในบ้านตีเรียนยังก็เอ้ยเช่นกูเอ้ยก็ยังตีลังเปล่าหัวเกนักตีลังตีเรียนเนี่ยลูนัยแปลมาโลกของเกนชาติขันธาติโกจิจูปลุพอละจิจูลอยละพอละยังกูทุกข์โตโมสนาทายาอาตูก็ช่วยอยู่เลยส่วนนั่นเลยค่ะตีด้วยกูไม่ได้ใช้ก็ช่วยทุกข์ก็ส่วนสานเนี่ยบอกเลยแม้กระทั่งนิยานนัทโอแล้วแม้กระทั่งที่สาตินี่ส่วนส่วนช่วยทุกข์อยู่ค่ะช่วยทุกข์อยู่ค่ะส่วนจะก็ช่วยทุกข์ดีตีแรงก็ตีแรงก็ช่วยทุกข์เลยไอ้ตีแรงวันละกี่ตีพ่อยังหาก็ช่วยทุกข์ค่ะอาเดล่าตีลีบยังอ่ะมาไปสูบิกิเอ้ยตันตาวัดตันตุขัดด้วยยันนั่นน่ะตีลังก็ช่วยตัวเดียวอะตุสีโปรเลยทีตีด้วยจานเนรีลมเนรีใส่ตีไม่ใส่ปะนะจะใส่เนี่ยตีด้วยจานเนรีนะมุตระพงศ์ปารีไว้ปั๊มนะมรณะเนียข้อปัญญาจะไอ้เจ้าสุภาพที่ดาวดีลุงลูกที่พกหัวตูยังสีอะไรกันตระนากันก็ขันดาเกลี่ยเลยฮะงาตีด้วยมันนะกูเอตีด้วยก็เตะพ่อเตะลูกไปตีด้วยลมตีลูกฮะเอว่าตีเลยฮะนับว่ามันรู้สึกเจนนั้นเจนติงอาบาลอยใช่ไหมตีที่วันครับนะยังไงมุ่งจะเสด็จนะฮะอะไรกี่เรลูกคนนี้สักรูปฮะจะเสด็จนะเออมุ่งจะสานเลยมงคลเสด็จนามาญาณเชิงเกศเกศว่าจานยาวิวัฒนาญาณจากวมเลยเลยอติวมเลยสานเนปโลกเกอนัยสาดูขาอนัยตากวมเลยสานเนปโลกเลยสานเนปโลกเกอนัยสาดูขาอนัยตากวมเลยนะวานเนปโลกเกจากวมเลยอติวมเลยนะอติวมเลยไกลกรรมตกระดานญาณก็อติวมเลยละเสียสิ่งเลยอามูเนมเลยลาวกว่าเอยังตัวนั้นนั่นเลยก็ศาสนาเทมาแต่งานหลุดแจกกระทิงหลุดแจกอธิษฐานพระบิดาอธิษฐานเลยเทแต่เวลาเด็กแต่งงานหลุดสวัสดีเสียงอาภรณ์ตัวมหานะด่าด้วยอธิการลอยพ่อตัวลุ่มสกีนั่นล้านโปล่ะตั้นล้านล่ะยังหากว่าไม่ชอบพระก็เอกายโนยังไปคุยแม่ก็ตัดดานาวิทุดีอ่ะในบางก็พอไอ้ตอนนั้นที่พูดกันอ่ะพูดเรื่องก็แม่เนี่ยรักเนี่ยกันในบางยังก็อัลลูปิดะดูข่าวว่าปิดะที่สุสกันนั่นเลยปิดะที่สุไปส่งสวาลีอัตีกุมเลนโลล้วนลูกสาวกูปิดะที่ลูกเนี่ยอะไรมาเป็นลูกลูกมาละเออยังไปลบลีสุกิโกลันดีเฮลันละโตลันละโตลันยีนะอันที่หามันเล่นเล่สุกิเฮลันพี่ตีเฮลันสุกิกาตุมาโอมาลีมาเล่นเอาไรยังเราพระตาตนานเนตุยลุแต่งานลีลูกตายาลีมาไม่ได้โกโก้ที่ร้องลบพวกมันรัวละเออที่ร้องลบหนึ่งกับปาจีกันอาศินีสีลูกอันนู้นเล่าชีบีตระติงกันเจหิยาตาบาตัญโยกังกริยาตาระนัตโนสกิยาเดิดาติโดวะปัทเทยาอิสุดันปะดังเพนะปินตุมัตตุตัมมะมะสวะพะลั่นหวนทะเรสกะโรวะเจหิยาตาบาตัญโยกังกริยาตาระนัตโนก
ะริยาไดตะติโซวะสะริยาไดตะติโซวะปัจเทยะอิสุตังปะทังตัปปะตัญโญกังกลมิอุตโตลุงกงโตตัญโญสิงลวนฉีกรุโกสะเหยะเรเรวันวันเปยซ้อนไนงละลีอาอิตัญโญสิงโตะสาเนพุทธะโลกะงาเอกุตโตกงนวะอยู่ละโพโลซอซอตัญโญสิงกรุเนี่ยตัญโญสิงกรุกุตกะอติโกมเรงเกปายะละเอ้ยจะขาดไปอยู่ละแต่บัดนั้นโยกันกลุ่มไม่ออกตรงอารมณ์ตรงต่อตัณโยเซนลวงจีกโลกเสียยะเรเรวันวันเปรศหนึ่งกาลีไรเรเรสุจักงานสิ่งมันมาเรื่อยสาวอาจารย์โนมิมิงานสิ่งตัวเรเรสุจักพระก็เรเรสุจักจะเลวเรสุทาวบลาอาจารย์โนมิมิงถ้าเกิดนั่งกู้กุยกับสิ่งที่ตัววิบัติหน้าไม่เป็นอย่างกูกะเรียมันน้ำมันนี่ครูจักกาลีไรอากูก็จัดละเอ้ยวิบัติน่ะเนี่ยงั้นก็การอากูบีลาสวาเอกุตโตการมุงกังลูวานเนบวาเสจิงอักริงดิงอาบาลุยสวาอากูก็ลุยบลามีนะแต่เข้าลุยละเข้าลุยละนี่ทำเอาหนึ่งสิบคำหนึ่งหนึ่งสิบวันในแตงแตงลุยลาบีงั้นสิแตงแตงอันนี้อันนี้งั้นสิแตงแตงคนนั้นสิเสจิแตงแตงลุยลาบีนะกูก็อามันลุทันกันนะอากูก็อากูก็เชื่อเราเลยอ๋องาตีเดียนจานเนี่ยอธิการล้อองลูกชายอาจารย์โนมิมิอิตาเกนังกูกราเซฟเฟตาวิปัตตานามะเป็นยากูกะริยามะนามะนิครูซากะเลกาอีอลูลุไตลุไตมาครูซาทีละสอดเตได้มาซาลัวบ่เอธิการล้วยพ่อเอธิการล้วยพ่อไปเลยปฏิเสธเตเมตตาบ่ได้นะมะนามะนิครูซากะเลกาอีไอสุดันปะดันสุติขันเลียมสิโตในบันดากูปัจเจยันปัจเจยันโตต้องดาเลนสูลูชิกากงตีพระกุยลูเชงกิจาลัวกูในบันลัวบาพระลันยันสวานองัวจาลุนิเลสิจิงลุนิเลยาอัมยาลันยันสวางัวอัมยาเนบิอัติมยาเกอัมยาลันยันเต็งไลยาพงศ์ยาขันสกันเนี่ยพวกอเมียยองโลยองนิสามองตรงพันมองพันมันตีสิบปากข้าเนี่ยค่ะพระนั่นก็มันดุยพระนั่นดุยสกันไอ้มาดันนุ่ยเลยนี่เลยขาลิพระสกันน้อมเลยกับเมียน่าวเลยขาลายนะอาจารย์โนมิมิอิตะกันนะกูเกิดอาศัยเป็นตัววิปัสสนาไม่เป็นยังกูเกิดยามันน้อมมันนี่กูจะกล้าเลยกับอีไอสุดันเป็นดันสุดที่เคลื่อนเลี้ยมสีต่อในบันดาโกปัจเจยันปัจเจยันโตต้องดานเลสวะลูชิกากงตีเพลเวอาดิดาตีโตวาเรเรปลองปลองอุคองเวมิลองเนตุเกโตกงมามิลองเนเรปกกวาธรรมชาติโคโลอาคลาลาเอซิเซอินงาเมโซกวาเอโปรนิงาเพยาโซเกดาเพลโลกงมามิลองเนโลเอแลชิขันดากงมามิลองเนสวะแลชิขันดาอติโกมเลเนหาโกกงมามิลองเนสวะโกมเลสวะอ่างาเลสิกันตามีหลงนี่สวามนากูยาไม่มรณะไม่มีหลงนี่สวามนากูเอมิงนี่พอลเรเอมิงมงนี่งี้กูทําไมซะเลมะกะกิตาวลเลมะกะอีลลเลมะกะปโยลเลมะกะปโลคุลลบพอมะกะนะเยอะละตุดีขันตาดีกะอธิกะลั่บบาลุอีเอก้องมาซี้เรมิงกูเอชันชันเนชันเรลุติซาลอกะพอขาชะบะละยาโหนะขาชาเชิงเรศิษยาโวนะพงศ์ปุณณิสวานะเอปันอติมิโอนำมาลาบาสิเกศเดชิโกวะใครละขาชาตาละอาทิตย์ดาดีโตวะเรเรปรองรองอุคาเวมิลองนิตุเกโตสเกียตุระกังตระกุนิญามะคะเจงกังกรุกอบปามยาอาทังเนงากาตะดีกันตะคาดิระเจชาอมญวิเกพระเจคว่ไกระเจลีชาพออารุณลีไสทาพอโกสิทธิ์ศีลีเปลี่ยนพอมงซะเสรณามาปัญญาตวยพอเลยงะโดเดนี่ดิขันธาติก็นี่สว่ามงซะเสรณาปัญญาไม่ตวยขะอกุนิพพานก็เชิงเกจาโลกะพอปัญญาตวยตะคุเตละนอกสีมามะกะลีสิอกุสีมาเอออติก็ลั่วพ่อด้วยณลุงฉีต้วยกระเจลีชาอากุนเสิบปีไลบันเดทีละตมะติปัญญาหุ
แต่ขาดตรงกะเช่นนั้นเพียงเที่ยวแบบปีงะเช่นนั้นดูพระไม่ยังกันนาตรงดังกันกันยี่จูกุมไรโนปียุงโคลงนวดแต่สิกาโกโก้ปุ๊กเฮไม่ยอมจะโนดดีในบ้านนาแต่สิกาณทายาอนาติริตุขะเบโดงิ้งอีกามันไม่ในบางกุมเนี่ยมาแทนเดิมในที่บาราเซนจงหาที่ดังนี้นาดังนั้นกงตุมาเนี่ยทหารเดวะเป็นชาติลังงางาบ้านเนี่ยพิสุนนอมุตโตติลาดอมละกงตมาดียี่ตัวกงจวักขันยูเจนตงสาวติกากงปีเวตัมบูดาปูซีตัมไรสวากาโตติโกสกาติวนาภาวนาติวนานำโยเพื่อมีเวปุโสดอมุวัตโตธรรมะในบางกองกลางเจงกองเนี่ยสัจเจนโตกระทิงอนุโมทนาตระกงตรงในตัวรูรูตีตีลีลีสัจนายูมัตตากากงปีเวเดชะนาญาณานุตาเรนะโหดมุวะโตเดชะนาโตโตญังโกอสังเหลี่ยวต้วมิกะตะเพนปัญจขันธาขันธางะบากุณันตะกะโตติอานิสสาภะเลยันเปกะตะบาวะกล่องอมิมิสีกะบาลีกุทุกขะภะเคนเปกะนิสสะขะกล่องอลวันเกสังเกหลับบาบีกุนิอนัตตาอมิฉันตาเต็นติจวาโกภะเสโสลีมลอโลมปามลัยกาโตกังสุมกาอนัตตตาภิกขะบาเวกุงอีอิติอาทินาปิอิโตสาติภะเนบาเวดวาวิปัตตนาปัญญาตะกะปวามญะกะกุงปิเลยะพุทธะตาตะเนมะสวะภะสุมาโตเนตังฆะกุณังตังฆะโตโตอิทุปฏิปันนะตาสัจฉิโตกุณโตโกอนุตริตวาภันภันทัฏฐะณลุงต้นสังเกตอัมเมกะกุงปิเวตาบริวารังขันธ์ขันธ์เนตวะโตอิมังกฐินะสีวะไรสะอีกนิตังังโกละกังปณีตานิมวัมละกุงโตปินทปาตาขาตนียะโพสนียะดีนิสะสวนเคภวยโพสันโชชิงกะตาสาติโตโกละกังวัปปะตานินาลွญจุทุตะปังกิเลนละตวะโตมนัตตามโนขังชอบโกบานุกะเดมะปูเสมะตัตตาปัญญาณภราปราตังเวหลุตะมุโสกะบาเปกุนิอิมินาปุญญากัมเมนาอิโตยะนิหุปุโลกะโตทานะทีละภาวนาทุ่งพะโตกมุกังกังอัจฉะเตปฏิตันเนนิคะอะเถมสีโตอัจฉะกโอคังแกกาลิภิกขะตะโตอมตะตีคะเนอะลิงเปมสีโตนิพพานาทุกขังเยวานิพพานฉันตามะกวะตาลยันทิสสิกะเรยามะไพรกรองตูรูภะญะมะปุณณันติโกภิกขะบาสีกุนตาအိမံပုညပတ္တိဤသောယနေ့ခုပုလောကသောဒါနသီလဘာဝနာသုံးပါးသောကောင်းမှုကံ၏အဖို့စုကိုသဗ္ဗတတ္တနံအမိအဘစကားသမဂိမနိတနံပြိဿမံငရေတနံယမမံဝတုံနေရေမနေသောနတ္တာကောက်လာသောဓမ္မမိတ်ဆွေသူတော်စင်အပေါင်းကုသောပုဖို့ကုသောပုဖက်ဖိတ်ပါကုန်သောဘောသဟပုညဂါဂီသူတော်စင်အပေါင်းတို့၌တကွာအလုံးစုံသောကိုယ်ဆောင်နာအင်းဆောင်နာဝိင္ခံဆောင်နာခွာဆောင်နာမျိုးဆောင်နာပြေဆောင်နာဘုံမဇုရုခဇုအာဃတဇုတက္ကရတန်တုတိတာသူယာမသာသောသာသနာတော်ကိုစောင့်ရှောက်တာကုန်သောနှကောင်းနိုင်မအပေါင်းတော်အားလီဒီမအမြအမြပြေဝင်ခပါဘေကုန်ဤတေတေတတထုတ္တဆိုအခေကုန်ပြီသောတတ္တဝါတို့သည်ပုညဘာကံကျွန်ုပ်တို့ကပြေဝင်ကားသောကုသိုလ်ကောင်းမှုရဖို့စုကိုတမန်ကျွန်ုပ်တို့နဲ့ထတ်တူညီမျှလပိုက်တော်များကားကဂုံပြီဝေသဗ္ဗတံပတ္တိသိတ္တိယာလောကီလောကုတ္တရာနေဖိသောအကျိုးစီးပွားများပြီးပြေဆုံးစေခန့်ကြုံဟာအနုမောဒန္တုနှိတ်တခွန်လန်ဝမဝန္တာသာဓုသာဓုဟုအနုမောဒနာခွန်နိုင်ကားပါစေဂုံတတိอาลองกาลาตะเมียอเมียอเมียอเมียยุรามุระวากุงโอตานุตานุตานุอาลองกาลาตะเมียอเมียอเมียอเมียยุรามุระวากุงโอตานุตานุอาลองกาลาตะเมียอเมียอเมียอเมียยุรามงคลวากงโลตาลุตาลุตาลุขณะซีซั่นนับขณะเวทตนชาปริยะนับไปมาขณะซีซั่นนับชายรา
กฐินลูรามังลาเขนาโวบูดาดาดนะสิเวนเตติตุงกรีรัสสุปุโสบีโรติงเปวารังพระตเบโร